진짜 사주 자체가 정말 좋아요. 이렇게 보면 될 것 같아. 그냥 산에다가 풀어놔도 먹잇감이 진짜 스스로 눈에 보인다 그래야 되잖아. 여기도 있고 여기도 있고 여기도 있고 여기도 있고 진짜 스스로 자기가 낚으면 된다고 생각하시면 될 것 같아. 지금 이분이 뭐 몇백억 재산 갖고 지금 되게 이슈되고 있죠. 근데 나는 이분이 그보다 더 많게 보여요. 재산이. 가면 갈수록 운기가 더 좋아지게 보이고요. 올해만 조금 조심하면 될 것 같고 상반기만 내년부터는 또 산에 꽃이 만발했다고 보시면 될 것 만큼의 너무 좋은 산으로 갖고 있다고 보면 돼요. 제가 50대 후반 쪽에서는 정치도 할 것 같아.